హలో వెల్కమ్ టు పల్లవి తెలుగు ఛానల్. ఈ వీడియోలో దోసకాయ పచ్చడి రెసిపీ చూద్దాము. చాలా సింపుల్ ప్రాసెస్లో చాలా ఈజీగా ఉండే రెసిపీ ఇది. ఈ వీడియోలో చూపించిన దోసకాయ పచ్చడి టిఫిన్స్కి రైస్కి పర్ఫెక్ట్ కాంబినేషన్ అన్నమాట. ఈ దోసకాయ పచ్చడి రెసిపీ కోసం ఫస్ట్ ఒక ప్యాన్ పెట్టుకోవాలి. అందులో 1 టీ స్పూన్ ఆయిల్ వేసుకొని కొంచెం హీట్ అవ్వనివ్వాలి. ఆయిల్ కొంచెం వేడైన తర్వాత 1/2 స్పూన్ మినపప్పు వేసుకోవాలి. ½ స్పూన్ పచ్చిశనగపప్పు, 1/2 స్పూన్ జీలకర్ర, 1/2 స్పూన్ ఆవాలు వేసుకోవాలి. వీటిని సిమ్లోని బాగా కలుపుకుంటూ వేగనివ్వాలి. కొంచెం కలర్ చేంజ్ అయ్యే వరకు వీటిని ఇలాగా వేగనివ్వాలి. ఇప్పుడు ఇందులో ఒక 7 ఎండుమిర్చి వేసుకోవాలి. ఎండుమిర్చి కూడా కొంచెం వేగిన తర్వాత స్టవ్ ఆఫ్ చేసి దీన్ని బాగా చల్లారిన తర్వాత పౌడర్ చేసుకోవాలి. ఒక 2 వెల్లుల్లి రెబ్బలు వేసి వీటన్నిటిని కూడా వేసి దీన్ని పౌడర్ చేసుకోవాలి. ఇలా పౌడర్ అవుతుందన్నమాట. నెక్స్ట్ అదే ప్యాన్లోని దోసకాయ ముక్కలు వేయించుకోవాలి. నేను ఒక్క దోసకాయతో ఈ పచ్చడి చేస్తున్నాను. ఇలా చిన్న ముక్కలు కట్ చేసుకొని వేయించుకోవాలి. ఇందులో టమాటో కూడా వేస్తున్నాము టేస్ట్ కోసం. 4 చిన్న టమాటోలు ఇలా పెద్ద ముక్కలు కట్ చేసుకొని వేసుకోవాలి. అలాగే 1/2 స్పూన్ సాల్ట్ అన్నమాట. బాగా కలిపి మీడియం ఫ్లేమ్లో వీటిని బాగా వేగనివ్వాలి. టమాటో వేయడం వల్ల పచ్చడికి మంచి కలర్ వస్తుంది. అలాగే టేస్ట్ కూడా చాలా బాగుంటుంది. అందుకే టమాటో వాడుతున్నాం ఇందులో. కొంచెం సేపటి తర్వాత కలర్ మారి ఇలా అవుతుందన్నమాట. ఇది ఇప్పుడు మూత పెట్టుకొని కాసేపు ఇలాగా మగ్గనివ్వాలి. ఇలా సాఫ్ట్గా అయ్యే వరకు కుక్ చేసుకోవాలి.
ఇందాక చేసుకున్న పౌడర్లోనే ఇవి యాడ్ చేసి గ్రైండ్ చేసుకోవాలి. ఇప్పుడు తాలింపు కోసం అదే ప్యాన్లో 1 స్పూన్ ఆయిల్ వేసుకోవాలి. కొంచెం ఆవాలు, జీలకర్ర, కొంచెం మినపప్పు, పచ్చిశనగపప్పు వేసి సిమ్లో వీటిని వేగనివ్వాలి. ఇలా కొంచెం వేగిన తర్వాత 2 ఎండుమిర్చి వేసుకోవాలి. కొంచెం ఇంగువ, అలాగే లాస్ట్లో కొంచెం కరివేపాకు వేసుకొని బాగా కలిపి స్టవ్ ఆఫ్ చేసుకోవాలి. తాలింపు వేడిగా ఉన్నప్పుడే ఇందాక మనం గ్రైండ్ చేసుకున్న పచ్చడిని వేసుకోవాలి. ఇప్పుడు అంతా బాగా ఒకసారి కలుపుకోవాలి. అంతే, సర్వింగ్ బౌల్లోకి తీసుకుంటే మంచి కలర్తో దోసకాయ టమాటో పచ్చడి అయితే రెడీ అయిపోయింది. ఇది బ్రేక్ఫాస్ట్లోకి, అన్ని టిఫిన్స్కి, లంచ్కి కూడా చాలా మంచి కాంబినేషన్ ఇది. మీరు కూడా ఈ రెసిపీని తప్పకుండా ట్రై చేసి ఎలా వచ్చింది అనేది నాకు కామెంట్ చేయండి. ఈ వీడియో నచ్చినట్టయితే తప్పకుండా లైక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.